ชาวบ้านสำราญนะครับ บ้านที่บ่โศกบ่เศร้านะครับ เป็นบ้านที่มีความสงบสุขนะครับ ย้อนว่าเฮามีเจ้าบ้านเจ้าเมือง เจ้าฮักรักบ้านที่ดีนะครับ ญาพ่อทรงธรรม เพิ่นก็เป็นผู้รักสมรักษาอยู่นี่นะครับ ตอนนี้ก็พ่อใหญ่จ้ำนะครับ กำลังทำพิธีอยู่นะครับ ยังบ่ทันได้เรียบร้อยนะครับ เอาเป่าถวายเพิ่นซื่อๆ ติ คือเป่าหน่อยแท้ เออ จั่งค่อยสิออกมา โอ้ ครับ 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 ของหวานเนี่ย เลยว่า โอ้ มานั่งใกล้ลูกสาว ปลัดสิได้เข้ากล้องตัวนี่ เอาเข้าซะซั่น เข้ากล้องไปแม่ใหญ่มอนเบิ่งกันเด้อ แม่ใหญ่มอนยังบ่มา หาแต่แอว มอนวางความโตอยู่หั่น แม่ใหญ่มอน แม่ใหญ่มอนลาวเฝ้าบ้านตั๊ว ต้องมีผู้ไปผู้อยู่ ลาวอ่อนน้อมถ่อมตัว ลาวบ่กลางเลย ลาวอ่อนน้อมถ่อมตัว อ่ะ มื้อหนึ่งนะ อันนี้ สามแม่ที่เราสอนเนี่ยคือหยัง คือเป็นลูกสาวเพิ่น อันนี้ก็คือศาลแม่เทพอักษรนะครับ ซึ่งเพิ่นเป็นลูกสาวของญาพ่อทรงธรรมนะครับ เพิ่นก็ซอยกันรักษาบ้านรักษาเมืองอยู่นี่นะครับ ลูกบ้านหลานเมืองทุกคนก็ขอให้อยู่เย็นเป็นสุขเด้อครับเด้อ มื้อนี้อาจารย์เกื้อกูลมาเป่าแคนถวายอยู่นะครับ ขอให้ลูกบ้านหลานเมืองทุกคนอยู่เย็นเป็นสุขนะครับ อย่าให้เจ็บอย่าให้ป่วยนะครับ ปีหน้าก็ให้มาอีกนะครับ ทุกคนที่มามื้อนี้นะครับ ตลอดทั้งครอบครัวนะครับ